ครับ แตงโม ไข่ตุ๋น เอามาเฮ็ดหยังล่ะ ผู้ติดตาม เข้ามาเบิ่งป่ามันนำกันติ แม่นบ่ มื้อนี้ก็พาเขามาเบิ่งป่ามัน ภาษาบ้านๆ ก็ป่ามัน ภาษาที่เรียกกันก็ไร่มันสำปะหลัง แต่ก็ภาวนา ขอให้แบบถึงเวลาเก็บกู้หัวมันก็ ราคาก็ให้ราคาดีๆ แต่ว่าราคา ณ ตอนนี้ก็คือ อยู่ที่หน้าบริษัทรับซื้อเขาขึ้นป้ายที่ 2 บาท 50 แต่ไปขายจริงๆ ก็คงสิบ่ถึงดอก สังเกต มันสิมีมันสองรุ่น อีกรุ่นหนึ่งก็ใหญ่แล้ว อีกรุ่นหนึ่งเพิ่งปลูก ก็รู้สึกว่าจะต้นน้อย เพราะว่าปลูกรอบแรกนี่ รอบแรกนี่มันบ่เกิด มันแล้ง มันแล้ง เพราะว่าก่อนหน้านี้ อยู่ตรงนี้ก็ปลูกข้าวโพด สังเกตมุมนั้น ส่วนทางนั้นสิเป็นไร่มันเก่า ส่วนทางนี้สิเป็นข้าวโพด มันบ่เกิด มันแล้ง มันแห้ง นี่ หญ้าหลาย โคตรหลายเลย พ่อ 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 เออ มันเจอเบิ่งต้นบักแตงโม น้ำไม่ ลูกมันอย่างเดียวเลย โอ้ กระจายเนี่ย ลูกโคตรเดียวเลยบักแตงโม น้ำไม่หยังดอก มันมาซื่อๆ นี่แหละ อิหยังเอามาขุดเนี่ย อิหยังมาขุด ฮอยอิหยังล่ะนี่ ฮะ ฮอยอิหยังมาขุด ฮอยหนู ฮอยหมาพ่อ ฮอยหมา ฮอยหมามาขุด เดิน หญ้าก็หลาย มักเจอต้นเดียวอะ หญ้ามันคือหลายคักแท้ ฉีดแล้วมันบ่ตายเลยบ่หญ้า เอ้า หญ้าหลาย หญ้ากับมันพอๆ กัน ต้องเมินแล้วนี่ มีแต่น้ำนี่นี่ อ่ะ แค่นี้ละ